자 계속해서 이번 노래는 김범수씨 노래 제가 참 좋아하는 노래입니다. 가사가 너무 좋은데요. 슬픈 활용곡. 아, 승복 좋죠. 감사합니다. 예. 저희 노래에 막 부르다가도 많이 부르는 거예요. 부르는 거 들리면서 많이 울었으니까 상상에 아무 생각해도 왠지요. 집중해서 한번 들어와 주시기 바랍니다. 너 때문에 내가 안 쓰지 않나 이런 내용인데. 아, 이 마구리 새끼야. 오빠, 한 명. 울으면 안 되나? 진짜 노래. 울어? 이런 거 하나만 안 해도 돼. 여기 이거. 오빠. 응. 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 고맙습니다. 베이 pu net. are you? 한글자막 by 한효정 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 한글자막 by 한효정